শহর আগরতলায় আরো একটি জেনেরিক কাউন্টারের উদ্বোধন। অবশ্য জেনেরিক ঔষধ সেখানে যেন স্বল্প মূল্যে শহর আগরতলাবাসী পেতে পারেন তা নিয়ে কিন্তু একটা যথেষ্ট তাৎপর্যপূর্ণ ভূমিকা। অবশ্য কেট চৌমুহনী স্থিত জেনেরিক আধারের সূচনা হয়েছে এবং এদিন উপস্থিত ছিলেন রামকৃষ্ণ মিশনারি সেক্রেটারি শুভকারানন্দ মহারাজ, এছাড়াও ফাউন্ডার অ্যান্ড সিইও জেনেরিক আধারের অর্জুন দেশপান্ডে সহ অন্যান্যরা। গোটা বিষয় নিয়ে কি রয়েছে বক্তব্য শুনুন। विस्तार करता हुआ जा रहा है क्योंकि ये एक नीड ऑफ एन आवर है और यहाँ पर जो 10-10 हजार रुपए की चीज है लोगों को कहीं ना कहीं 2000-3000 में मिलना शुरू हो जाएगा। तो इसके वजह से बहुत सीनियर सिटीजन्स का महीने का पैसे में बचत होगा वो चीज की वजह से। और मुझे लगता है यही रतन टाटा सर का एक ड्रीम था। तो मुझे लगता है ये चीज के माध्यम से जो है आज मतलब इन्होंने हमारा फ्रेंचाइजी जो है मैंने आज इनको अलॉट किया हुआ है यहाँ पर। मुझे लगता है आज इनके भी माध्यम से बहुत लोगों को यहाँ पर अगरतला में फायदा होगा और भी रिटेलर्स मतलब मुझे लगता है कि अभी ऑलरेडी 6-7 हमारे रिटेल ऑलरेडी पूरे त्रिपुरा में है, रनिंग है, आने 32 और ज्यादा। मुझे लगता है एक एक जब स्टोर की मैं बात करता हूँ तो एक एक स्टोर আপনারা শুনলেন তাদের বক্তব্য। অবশ্য শুধুমাত্র আজ শহর আগরতলার জন্যই নয়, একই সঙ্গে বলা ভালো যে ত্রিপুরা রাজ্যবাসীর জন্য একটা সুবিধা। কিন্তু একদিকে যেমন সুবিধা, অন্যদিকে কিন্তু আরো একটি বিষয় উঠে আসছে, এই যে জন ঔষধি বা জেনেরিক কাউন্টারগুলি খোলা হচ্ছে, সেখানে কখনো কখনো ঔষধ পাওয়া যায় না, অর্থাৎ যে ঔষধ দরকার বা প্রয়োজনীয় সেটা কিন্তু সেই কেন্দ্রে বা সেন্টারে পাওয়া যায় না বলে একটা অভিযোগ কিন্তু রয়ে গেছে। তাই সেক্ষেত্রে আগামী দিনে দপ্তরের পক্ষ থেকে এই বিষয়টার দিকে নজর রাখা হয় সেই দাবি আজ তুলছেন রাজ্যবাসী। নিয়ে নিচ্ছি ছোট্ট একটি বিজ্ঞাপন বিরতির সঙ্গে থাকুন।